ইবার নাম কোরআন শরীফ। ইবা মুসলমানে ছাড়ি দিয়্যে, ছাড়ি দিয়্যে। তেলাওয়াত নাই, বুঝিবার চেষ্টা নাই। এর ভিতর কি আছে, ইনর উঅর আমল গরিবাল্লা তৈয়ার নাই। কোরআন বাঁচি থাইক্যে দে মসজিদর হারণে, মাদ্রাসার হারণে। ইনর প্রতি আঁরাত্তুন ঝোঁক নাই। এই বান্দরবনর থানচি, রোয়াংছড়ি, আলীকদম, এ ফাআরর ভিতরে হদুন মগ আছে, ইউনর নাম বলতে বম। বম, ইবা উগ্গা জাতি। ইতারা বউত জাতি আছে। পাংখু উগ্গা জাতি, কুই উগ্গা জাতি, চাকমা, মারমা, চাক, বউত জাতি। 13-14 জাতি আছে। এ বম জাতি আছে যে 18,000। ইন্দি ধরি, ইন্দি রাঙ্গামাটি অইতে ধরি, এই জাগা ইয়ানর ভিতরে আছে 18,000। বেগ্গুন খ্রিস্টান অই গিয়্যই। এবং বম ভাষাত বাইবেল শরীফ, ইনজিল শরীফ তর্জমা অই গিয়্যই। ইতারা বাংলা ফরের বাইবেল শরীফ। কোরআন শরীফও বাংলা অইয়্যে, ইবা লইয়েরে আঁরা এর ভিতরে ন যাই। ন যাই। ইন আল্লার হাছে আঁরাত্তু জোয়াব দেয়া ফরিবো। 18,000 বেগ্গুন খ্রিস্টান। মানুষ বেড়াইতে যার খাগড়াছড়ির সাজেক। সাজেক, খাগড়াছড়ি। ইয়ত্তু মিজোরাম দেহা যার। এই সাজেক এক্কান ইউনিয়নর নাম। এর বেগ্গুন মাইয়াফুয়া ফ্যান্ট ফিন্দের, খ্রিস্টান। আঁই আঁর ঘরত্তুন বাইর ন অই। আঁই ওয়াজ গইত্তো গেলে হদ্দে আঁরে 1 লাখ টিঁয়া দিয়া ফরিবো। 1 লাখ টিঁয়া দিয়া ফরিবো, নইলে আঁই ন যাইয়ুম। হনো সাহাবিয়ে, হনো তাবিয়ি, হনো তবে তাবিয়িন, হনো আইম্মায়ে মুজতাহিদিন, হনো পীর সাহেব, হনো গউস কুতুব এনগরি দরদর গরি টিঁয়া লইয়্যে না? 1 লাখ দিয়া ফরিবো। 50 আগে দি যাইবোই, আর 50 ইন্দি ঢুকিবার সাথে ফথত দিয়া ফরিবো। তো মানুষ বেগ্গুন খ্রিস্টান ন অইবো না, বেগ্গুন অই যাইবোই। আঁই বাঁচি থাইলে অর, দুনিয়া এন অইয়্যে দিয়া। আর যারা আঁরা বাংলা ভাষা জানি, ইবা বাংলা কোরআন শরীফ, মৌলানা মহিউদ্দিন আহমদ সাহেবে বাংলা গরি গিয়ে দে। 30 পারারে এক খণ্ড ভিতর আনি, কোরআনুল করিম ওয়া তরজমাতু মাআনিহি ওয়া তাফসিরুহু ইলাল লুগাতিল বাঙ্গালিয়া। ইবা সৌদি সরকারে ফ্রি বিতরণ গরি হাজি অলরে দিয়ে দে, আঁরারেও দিয়ে। ইবা আবার ইতারাও ছাইপ্পে এক খণ্ড। এডে 30 পারা আছে। আষ্ট খণ্ডরে হমাইয়েরে এক খণ্ড ভিতরে আইন্যে মৌলানা মহিউদ্দিন খান সাবে। তেঁই এন্তেহাল অই গিয়ে দে না, ময়মনসিংহে যে গফরগাঁও, তেঁরে জিয়ারত গরি। হবরর ফারত যাইয়েরে বউতক্ষণ হান্দি। কি মানুষ দুনিয়াত্তুন গেলগই। ইবা আঁরা কিন্নুম বাজারত। হদুন দাম আঁই ন জানি, ইবা তো ফ্রি। বড় তফসির ফরিবার আঁরাত্তু টাইম নাই। আঁরা যারা বাংলা জানি, চেষ্টা গরিগিয়ুম, চাইরগান হাম। শুদ্ধভাবে কোরআন শরীফ তেলাওয়াত গরিগিয়ুম। মান কারাআল কোরআন হারফান ফালাহু আশরু হাসানাত। কোরআন শরীফ শুদ্ধভাবে ফরিলে এক অক্ষরে 10 গরি নেকি। আলহামদু 40 নেকি। আলিফ, লাম, হা, মিম, দাল। 50 নেকি। আলিফ, লাম, মিম, 30 নেকি। অশুদ্ধ ফইল্লে, মসজিদত যাইয়েরে কোরআন শরীফ ফরে অশুদ্ধ। قال رسول الله صلى الله عليه وسلم: رب قارئ يقرأ القرآن والقرآن يلعنه. বহু মাইনষে কোরআন শরীফ ফরে অশুদ্ধ, কোরআন শরীফে তারে অভিশাপ দের, লানত দের, গজব দের। অতএব আঁই যে মসজিদে জুমা ফরাই, এডে এক্কান বয়স্ক অলর কোরআন শিখিবার ব্যবস্থা আছে। আঁরার ফাঁচ ওয়াক্ত ইমাম সাবে ইতারারে কোরআন শরীফ শিখায়। অনরা অক্কল মসজিদে ইন চালু গরি দঅন। আল্লার কিতাব ফরিগম, শরম কি? শুদ্ধ গরিগম, শুদ্ধভাবে কোরআন শরীফ ফরিগম। এক। দুই, কোরআন শরীফ বাংলা বাইরি। আল্লায় কি হঅদ্দে সূরা বাকারা, আলে ইমরান, নিসা, ইয়াসিন, জুমর, কি হঅদ্দে এডে? আল্লার কি হইতো চাদ্দে খোদায়? পয়গম্বরর উঅরে ইবা নাজিল গরি গিয়ে দে 23 বছরে। 23 বছর লাইগ্যে দুনিয়াত আসতে আসমানত্তুন। কিছু মক্কাত, কিছু মদিনাত নাজিল অইয়ে। সূরাতুন মাক্কিয়াতুন, সূরাতুন মাদানিয়াতুন, এনগরি লেহা আছে এডে। এডে কি হদ্দে আল্লাহ? এ হতা ন জানিয়েরে হবরত যাইয়ুম দে। ইতাল্লা জানা ফরিবো এডে কি হর। 3 নম্বর, কোরআনর মইধ্যে আল্লায় আমর সিগা দি, সিগায়ে আমর, সিগায়ে নাহি, এ হাম গরো, এ হাম ছাড়ো, দুয়া হতা হর আল্লাহ এডে। কিছু কিচ্ছা কাহিনীও আইন্যে শিক্ষার লাই, তালিমর লাই। ইন ইন গরো। ফানকিহু মা তাবা লাকুম মিনান নিসা। আল্লাহ হদ্দে ফছন্দ গরি বিয়া গরো, বিয়ার বয়স অইলে। মাইয়াফুয়া বিয়া দি ফারো, ফলা বউ আনো, ফছন্দ গরি আনো। ফানকিহুল আয়ামা মিনকুম ওয়াস সালিহিনা মিন ইবাদিকুম। লা তাকতুলু খাশিয়াতা ইমলাক। ফোয়ারে হাবাই ন ফারিবা বুলি ওষুধ হাইয়েরে বউঅর ফেডর ভুতত্তু ফোয়া মারি ন ফেলাইয়ো। নাহনু নারযুকুকুম ওয়া ইয়াহুম। আঁই তোঁয়ারেও ভাত দির, আইবো দে ইবারেও ভাত দিয়ুম। এই কোরআন শরীফত হদ্দে। তইলে ইন আঁত্তু মানি চলা ন ফরিবো না? এই এডে অর্ডার, নিষেধ মানি চলা ফরিবো। কোরআন শরীফ জিয়াতা থাইবাল্লা যেদ্দিগিন কারখানা আছে, মসজিদ, মাদ্রাসা, নুরানি, ইন ফুরকানিয়া, সাবাহি মক্তব, ইনর লই নিজত্তু জড়িত অওয়া ফরিবো। এই ফোয়া উগ্গা উগ্গা শের ফইল্লো দে। ইবা আঁরার নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম শানত ফইল্লো দে, ইবারে আঁই ন চিনি। তারে চা হাইবাল্লা বুলি, বেলা বিস্কুট দি চা হাইবাল্লা বুলি টিঁয়া দিলাম তারে। ইতে গলা সুন্দর আছে, তরবিয়ত ফাইলে সামনে আরো সুন্দর গরি গাইত ফারিবো। আঁরার নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর শানত হদ্দে, নাতে রসুল গাইয়ে। ইনর লই মসজিদ মাদ্রাসার লই আঁরাত্তু লাগি থাআ ফরিবো, চাইরগান হাম। ইন ন লাগিয়েরে হবরত গেলে অই সমুদ্রত জাহাজত্তুন ফেলাই দিলে যেন আঁসুরি কুল ন ফাইয়ুম, মউতর ফর আঁসুরি কুল ন ফাইবা। 114 সূরা আছে কোরআন শরীফর ভিতরে। আলহামদু উগ্গা সূরা। দ্বিতীয় নম্বর সূরার নাম আল বাকারা। বাকারা। বাকারাতুন মানি গাই গরু। এডে উগ্গা সূরা আছে, 2 নম্বর সূরা, 286 আয়াত আছে। ইবা মদিনাত নাজিল অইয়ে। ইবা মদিনাত নাজিল অইয়ে। এবং বড় সূরা। ইবা সম্পর্কে আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, যারা এই সূরা উয়া রাতিয়া ফরিবো, ঘরর উঅর বরকত অইবো, জাদু টোনা বান মাইল্লে ন ধরিবো, যে ঘরর মধ্যে সূরায়ে বাকারা রাতিয়া তেলাওয়াত গরে। ইবা অইলদে ফজিলত, ফজিলত। এবং সূরায়ে বাকারা যে ন ফরে হনদিন, ইতে দুর্ভাগা। আর যে সূরায়ে বাকারা নিয়মিত ফরের, মানুষ ইবা ভাগ্যিত্যা। ইন আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে। বাকারাতুন মানি গাই গরু। ইবা গাই গরু কে নাম গইল্লো? বিরাট এক ঘটনা আছে। এই ঘটনার নাম অইলদে তফসির। তফসির। মুসা আলাইহিস সালামর জমানা। আল্লায় তালিম দেদ্দে আঁরারে। ঘটনা এক্কান হই, ইয়ানত্তুন শিক্ষা লইবার হতা হদ্দে। মুসা আলাইহিস সালামর জমানা। আমিল, আইন আলিফ মিম ইয়ে লাম। আমিল, এতিয়ার নাম এইল্লা। ইসরাফিল, মিকাইল, ইজরাইল, আমিল। মানুষ ইবা ফুসিওয়ালা। ইবাত্তু উগ্গা ভাইফুত আছে। ভাইফুত ভালা নঅ। খাসলত, ভাইফুতর খাসলত ভালা নঅ। তই উইবা মালদার মানুষ, আমিল। ইবা মরি গেলে ওই সম্পত্তি বেগ্গিন ফাইবো দে ভাইফুতে। ওয়ারিশ নাই দে। মুসা আলাইহিস সালামর জমানা। ইতে চিন্তা গইল্লো দে, হঁত্তে বুড়া মরে, এতদিন অপেক্ষা গরিত ফাইরগুম না। ইবারে মারি ফেলাইলে জাগা জমিনর মালিক অই গেলাম বই। এবার যেডে যেডে বেড়া ফরে বউ লইয়েরে বেড়াইলাম, মৌজ গইল্লাম, মদ হাইলাম, গাঁজা হাইলাম। তো মানুষ ইবারে রাতিয়া মারি, বুড়া মানুষ তো, রাতিয়া মারি, এ ফারা অইলদে আমেল সাবর বাড়ি, উন্দি ফারা আরক্কান আছে। ইতে রাতিয়া মারি আঁধারর ভিতরে ফারা ইয়ানত একজনর উডানত ফেলাইছে। তফসিরে লেইক্কে দে, সমস্ত তফসিরত আছে। বাকারা। বিয়ানে উডিতে, আঁর চাচারে দেইক্কো না, রাস্তার মাথা দি আই, ও আঁর চাচারে দেইক্কো না, এন হই হাঁদের বেশি। এবার হাঁদতে হাঁদতে বুক ভাসাই ফেলে। ইতে আরে গিয়ে হদে অডে উগ্গা লাশ ফাইয়্যে বুলি মানুষ আর জমা অইয়্যে, যাইয়েরে এডে হদে, আয় চাই, চাই, চাই। হমাই বেড়াতে আঁর চাচা তোঁয়ারা মারি ফেলাইয়্যো দে না। হদে, তো এলাকার মাইনষে হদ্দে, তোঁয়ার চাচার লয় তো আঁরার লয় মামলা মকদ্দমা নাই। হনো বিরোধ নাই। আঁরা কিল্লা মাইত্তাম? হদ্দে তোঁয়ারা ন মারিলে লাশ এডে তোঁয়ারার গাঁডাত কিয়া? ইবার বাড়িত অডে। তোঁয়ারা ইবারে মারি ফেলাইয়্যো। ইন দোনো ফার্টি ফারায় ফারায় যুদ্ধ বাজি যাইবার অবস্থা অই, বেগ্গুনে অস্ত্র শস্ত্র লইয়েরে দাঙ্গা গরিবাল্লা তৈরি অই গিয়ে। এই মানুষটারে মারি কে ফেলাইলি তোরা? মুসা আলাইহিস সালামর হাঁছে বিচার গিয়ে। হদে অনে আল্লার নবী, অনে আল্লাত্তু ফুছার লন। এই আর লেইক্কে দে, সূরা বাকারা। 286 আয়াত আছে। ইন আঁরার তালিম, শিক্ষা লইবাল্লা ফাটাইয়্যে দে। তেলাওয়াত গইল্লে এক অক্ষরে 10আন গরি নেকি ফাইয়্যুম। মুসা আলাইহিস সালাম আল্লারে হইলো, "ও খোদা, দোনো ফারা তো অইন্দরি যারগই। মানুষ মারামারি গরিবাল্লাই, উগ্গা মারা গিয়ে আরো 10 মারা যাইবো। অনে এক্কান সুরত হন, যিয়ানর দ্বারাই আঁই খুনিরে চিহ্নিত গরিত ফারি, তারফর খুনির বিচার গরিয়ুম।" খুনির কি বিচার অইবো? এই ঘটনার আগ ফইয্যন্ত তৌরাত শরীফত হতা ইয়ান আল্লাত্তুন ন আইয়্যে। ন আইয়্যে। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাঁছে মাইয়াফুয়া উগ্গা আইয়েরে হদে, হুজুর, এতে তালাক শব্দ ন আইয়্যে। ফইলা ফইলা জমানাত জামাইর লয় বউর লয় হইজ্জা দিয়ে। সাধারণ এক্কান হতা লই। তো জামাইয়ে হদ্দে, "আনতে কাজাহরি উম্মি", ইবা অইলদে তালাকর শব্দ। এহন ইবা নাই। এহন তো তালাক এক তালাক, দুই তালাক, তিন তালাক, বায়েনা অই গিয়্যই। এত্তে আছিল দে আনতে কাজাহরি উম্মি। তোঁয়ার ফিঠ আঁর মার ফিঠর নান। ইবার নাম জিহার। ইবা হইলে তালাক অই যাইবো। ইবা বারান্দের, ইতি ডাহের, ন যার। উঁডরে হানা দিয়া ফরিবো, ফোয়ারে হানা দিয়া ফরিবো, তুই বেটা মেয়েকে আঁরে ডাহর, ইয়ান অইলদে হইজ্জার মূল। তুঁই ঘরত আছো দে ন নে, গত রাতিও আছিলা দে ন নে, আগামী রাতিও থাইবা দে ন নে, তোঁয়ার লয় আঁর লয় রাতিয়া দেহা নঅর না। তুঁই দুঁইরগে কে আঁরে ডাহর, হদ্দে না, আঁত্তু দুঁইরগে বউ দরহার। হদ্দে বউ অইলে রুটি বানাইবো হনে? ইন কোরআন শরীফর তফসির। সূরা মুজাদালা। সূরা মুজাদালা। হদ্দে না, ইতরে আইন্নে ফারিগিয়ুম, তোঁয়ার ফোয়ালরে ভাত দিয়া ফরিবো, উঁডরে হানা দিয়া ফরিবো। হদ্দে ন আবি, তইলে আনতে কাজাহরি উম্মি। তোর ফিঠ আঁর মার ফিঠর নান। হেন হই মাত্র ইবা রুটি মুটি বেগ্গিন ফেলাইয়েরে হাঁদিয়েরে দুঁর দিয়ে। আল্লার রসুলরে আইয়েরে হদ্দে, ইয়া রসুলাল্লাহ, আঁরে আঁর জামাইয়ে শেষ গরি দিয়ে। আঁই বুড়ো অই গেইয়ি গই। ইন বেগ্গিন তফসিরর ভাষা। আঁর ফেডর ভুতর যতগুন ফোয়া আছিল, বেগ্গুন আঁর জামাইয়ে নেলাই ফেলাইয়্যে। এনে যেন হইরে এনে আছে দে এডে। আঁর ফেডর ভুতর যতগুন ফোয়া আছিল, বেগ্গুন আঁর জামাইয়ে নেলাই ফেলাইয়্যে। বছর উগ্গা উগ্গা গরি বেগ্গুন নেলাই ফেলাইয়্যে। এহন আঁরে আর মাইনষে বিয়া গরিবো না, আঁত্তু বয়স আছে না। আবার আঁর জামাইও বেশি উঁশর মানুষ নয়, মাথা গরম অলা মানুষ, ইবারে বারান দিদের হনে। আঁই যদি মোতাল্লাকা অই যাই গই, তালাকপ্রাপ্ত অই যাই গই, আঁর ফোয়াল তো ছন্নছাড়া অই যাইবোই। ইয়া রসুলাল্লাহ, হন না। তো আল্লার রসুল হদ্দে, তুঁই আল্লার নতুন অর্ডার আইয়ন ফইয্যন্ত জামাইর উঁয়ারে এক বিছানাত ন থাকিবা। ইবা দরজাত থিয়াই থাইক্কে। হাঁদের। হদ্দে অনে অর্ডার, আল্লার রসুল হদ্দে নতুন অর্ডার ন আইয়্যে, জাহেলিয়তর অর্ডার চলের, নতুন অর্ডার আইলে তোঁয়ারে জানাইয়ুম। এই মুহূর্তে কোরআন শরীফর আয়াত নাজিল অইয়্যে, সূরা মুজাদালা নাজিল অইয়্যে। আল্লায় উন্নে এই মুজাদালাত হদ্দে, তওবা গরি ফেলো, সদকা দিয়ো, জামাই বউ আগর মতো ধরা ছোঁয়া গরিত ফারিবা। তো অর্ডার বেগ্গিন উঁয়ারে ন আইয়্যে, যেহন এক্কান ঘটনার কেন্দ্র গরি এক্কান এক্কান নাজিল অয়। তৌরাত শরীফত খুনর মামলা শাস্তি কি, ইন ন আইয়ে। তো মুসা আলাইহিস সালামে আল্লারে হদ্দে, হোদা, খুনিরে কেনগরি ধরিয়ুম, দেশত্তু অইন ধরি যারগই, অনে এক্কান সুরত। আল্লাহ ওহি নাজিল গরি মুসা আলাইহিস সালামর উঅরে। হদ্দে অনে মানুষরে দে উগ্গা গাভি জবাই গরিবাল্লাই হন। গাই গরু জোয়ারাইতে হন। ইতাল্লা বকারাতুন হদ্দে, বকারাতুন। তো হযরত মুসা আলাইহিস সালামে ডাইক্কে। وإذ قال موسى لقومه إن الله يأمركم أن تذبحوا بقرة. মুসা আলাইহিস সালামে ফারাইল্যা মানুষ ডাইয়েরে হদ্দে, আঁই আল্লারে হই, আল্লায় হুকুম গরিগ্যে দে, তোঁয়ারারে হদ্দে, উগ্গা গাই গরু জবাই গরিবাল্লাই। قالوا أتتخذنا هزوا. ওয়া নবী মুসা আলাইহিস সালাম, অনে আঁরার লই ঠাট্টা গইত্তা লাইগ্যো দে না, তো আঁরার মানুষ মরি গিয়ে, দাঙ্গা বাজিবার অবস্থা অইয়ে, গাই গরু জোয়ারাইলে কেন দে? হদ্দে গাই গরু জোয়ারাই, তোঁয়ারা আল্লায় হর গাই গরু জোয়ারাইলে খুনি ধরিত ফারিবা। গাই গরু জোয়ারাই, গাই গরুর এক্কান গোস্ত লই, মরিগ্যে দে মানুষর শরীরর লই এনগরি লাগাইবা। মুহূর্তর ভিতরে মরিগ্যে দে মানুষ ইবা জিয়াঁতা অই যাইবো। ইবা হইবো, হতা যিয়ান ফুছার লইবো ইয়ানর জোয়াব দিবো। মুসা আলাইহিস সালামে যদি ফুছার লয় দে, বুড়া ইবারে মারিগ্যে হনে, ইবা হইবো। হতা বেশি হঅন্নান ইন ফাইজলামি। ইতারা মুহাদ্দিসিন অলে, যে সমস্ত হাদিসর রাবি অলে হতা বেশি হইতো, ইতারাত্তুন হাদিস ন লয়। বেশি সুইত্তুন ন লয়, যেহন হতা বিশ্বাস গরে দে। সিধা শান্তি মানুষ বেশি সুই, যে যিয়ান হয় ইয়ানর উঅর, উতি হইলো, আচ্ছা বালা, উতি, আচ্ছা বালা। ইতারাত্তুন হাদিস ন লয়। আর যারা বেশি হতা হইতো, টকেটিভ, বেশি মাতে, বেশি মাতে দে মানুষ অল আসল হতার লয় কিছু নকল হতা যোগ গরি দে। ইতারাত্তুন হাদিস ন লয়। বনি ইসরাইলর মানুষ অইলদে হতা বেশ হইন্না ফাঁটে। হতা বেশ হইলে তো ফেঁসাত ফরি যাইবা গই। হাদিসত হদ্দে উগ্গা গরু জবাই গরি দিলে হাম সহজ আছিল। গোস্তর টুরা এক্কান লই মরার লই এনগরি বাজাই দিলে মাত্র জিয়াঁতা অই যাইতো। মুসা আলাইহিস সালামে যদি ফুছার লইতো, তোঁয়ারা মারিগ্যে হনে? ইবা হইতো আঁরা অমুকে মারিগ্যে দে। তইলে ইতার বিচার গইত্তে সহজ অইতো। না, ইন অইলদে কোরআন শরীফর তালিম। ইতারা হদ্দে, অনে আঁরার লই ঠাট্টা গইত্তা লাইগ্যন দে না। قال أعوذ بالله أن أكون من الجاهلين. আঁই আল্লাত্তুন ফানা চাইর। আঁই কি মুরুক্ক অই যাইয়ুম নে? আঁই আল্লাহ যিয়ান হইয়্যে ইয়ান তোঁয়ারারে হইদ্দি। قالوا ادع لنا ربك يبين لنا ما هي. অনে আল্লাত্তু ফুছার লন, ইতারা হদ্দে ইয়া। দেশত্তে মাইনষে। হন্ডইল্যা গরু। এনে গাই গরু হইলে না, ইবা ছোড, না ডঁর, না মাঝারি, না বুড়া। দাঁত হউয়া দাইত্যে, ইন يبين لنا। আঁরারে স্পষ্ট গরি তোঁয়ার আল্লারে হইতে হঅ। এই ফেঁসত ফরি যার গই দিয়া। গাই গরু আনি জবাই গরি দিলে অইতো। আল্লারে হর, হোদা, ইতারা তো গাই গরু ইবা হন্ডইল্যা ফুছার লর। ইন আল্লাতে ধৈর্য আছে দে। قال إنه يقول إنها بقرة لا فارض ولا بكر عوان بين ذلك فافعلوا ما تؤمرون. আবার ডাইয়েরে হদ্দে, আল্লায় হদ্দে, বেশি গুরা বাইচ্চাও ন অইবো, গাই গরু ইবা বেশি ছোডও ন অইবো, বেশি বুড়াও ন অইবো, মাঝারি বয়সী, মাঝ বয়সী গাই গরু লাইবো দে। فافعلوا ما تؤمرون. আল্লায় যেন অর্ডার দিয়ে, এইল্যা গরি উগ্গা গরু লই আইয়্যো না। ইবা তো তোঁয়ারা ফাইবা। বেশি গুরাও নয়, বেশি বুড়াও নয়। উগ্গা মাঝারি সাইজর গাই গরু আনি জবাই গরি দিও। فافعلوا ما تؤمرون. তোঁয়ারারে যেভাবে নির্দেশ দিয়ে, এভাবে গরো। ইতারা মানুষ হারাফ। قالوا ادع لنا. তারা হদ্দে, অনে এক্কান আল্লারে হন না। يبين لنا ما لونها. ইবার রং হইল্যা অইবো, হালা অইবো, নাকি লাল অইবো, নাকি দরাইস্যা অইবো, নাকি ছাই রঙর অইবো। ما هي وما لونها, অনে ইয়ান ফুছার লন। হযরত মুসা আলাইহিস সালাম আবার আল্লাহ, ইন কোরআন শরীফ নয় না ইয়া? তো মুসা আলাইহিস সালাম আল্লাহ তো মুসা আল্লাহ অ হোদা, রং হন ডইল্যা অইবো তারা জাইনতো চার। قال إنه يقول إنها بقرة صفراء فاقع لونها تسر الناظرين। অলিদ্দা রঙর, সোনার রঙর অওয়া ফরিবো। অলিদ্দা রঙর গরু ফাইবা হডে তুঁই এ দেশত? অলিদ্দা রঙর গরু, ডিপ, গাঢ় হলুদ, ঘন হলুদ, تسر الناظرين, দেইলে চোখ জুড়াই যায়গই দে, এইল্যা গরু। যিবার হাঁদর উঅর হনোদিন আলর জোয়াল ন উডে। গরুর গাড়ি আছে দে, এ গরুর গাড়ির ফিছদি তিন চাইরজন বইয়্যে, ফাঁচজন, চাইর ফাঁচজন বইয়্যে, গরুয়ে টানের, গরুর হাঁদর উঅর জোয়াল থায়, আল চালাতে জোয়াল থায়, ফানি তুলতে জোয়াল থায়, সরিষা, অরগুয়া, সরিষার তেল বাইর গরে দে, এডে গরু উগ্গুয়া ঘুরে। ফানি তোলে দে এডে ঘুরে। ইবার হাঁদর উঅর জোয়াল ন অয় দে এইল্যা গরু লাইবো। তই ইতারা তো ফেঁচত ফরি গিয়ে, এই গরু ফাইবা হডে? দুনিয়ায় ইক্কে মানুষ যার, উইক্কে মানুষ যার, হতা বেশ হইয়ে দে। ইতাল্লাই অলি, দরবেশ, বুজুর্গ, ওস্তাদ, মা বাফর লয় হতা বেশ হঅন মানা। হুকুম ফালন গরিবা দে। হতা বেশ হইবা, হতা বেশ হইলে ফেঁচত ফরিবা। ইন কোরআনর তালিম। বনি ইসরাইলত বউত বছর গেইয়্যই, লাশ ইবা জেঁয়াতা, লাশ ইবা ন ফঁচে। আল্লাহ ইবারে ন ফঁচাই রাই দিয়ে। মীমাংসা ন অর, দোনো পার্টি উত্তেজিত। গরু উগ্গুয়া আনি জবাই গরি দিলে হাম বউত আগে ফয়সালা অই যাইতই। ইতারা বেশি মাতিয়েরে আল্লাহ রং ইবা অওয়া ফরিবো, বেশি গুরা অই ন ফারিবো, বেশি ছোড অই ন ফারিবো, মাঝারি, দেখতে সুন্দর লাগা ফরিবো, কেশ বেগ্গিন অলিদ্দা অওয়া ফরিবো, এন হই। বনি ইসরাইলত উগ্গুয়া নেককার বান্দা বুড়া অই গিয়ে। বউত বছর গেইয়্যই। মাঝখানে হ বছর গেইয়্যে? আল্লামা জামাখশরী তফসিরে কাশশাফত হদ্দে 40 বছর গেইয়্যই, গরু তোয়াই ন ফায়। গাই গরু, বাকারাতুন মানে গাই গরু। আল্লামা জামাখশরী তফসিরে কাশশাফ লেহেদ্দে, মাঝখানে 40 বছর গেইয়্যই, ইতারা এ দেশত্তুন ও দেশত যার, গরু ন ফার। উতারে বাঁধি রাইক্যে, ভাই ফুতরে বাঁধি রাইক্যে, মানে তারা নজরত রাইক্যে। কিয়া হদ্দে তে মারি গিয়ে দে। বেশি দুষি দের ফারাইল্যা অলরে, তোরা মারি গিয়ে দে। ইতারা মুসা আলাইহিস সালাম হদ্দে না, তোঁয়ারা কেউ যাই ন ফারিবা। যারা উডানত লাশ ফাআ গিয়ে তারা যাই ন ফারিবা, আর ভাইফুত তুঁই দাই যাই ন ফারিবা। আল্লামা জামাখশরী হদ্দে 40 বছর গেইয়্যই তোয়াতে তোয়াতে। বনি ইসরাইলত উগ্গুয়া নেককার বান্দা বুড়া অই গেইয়্যই। উগ্গুয়া গরুর ছা, বাছুর, বাছুর মানে গরু বাইচ্চা, হারুল গরু, একবারে গুরা। তে তো উগ্গুয়া মরদ ফোয়া আছে, ইবা ছোড। জঙ্গলর ভুতর লই যাইয়েরে আল্লারে হদ্দে, হোদা, আঁই বুড়া অই গেই গই, আঁর দাড়ি চুল ফাকি গেইয়্যই, আঁর অয়াত আর বেশি দিন নাই। হদিন আছে আঁই ন জানি। আঁত্তু উগ্গুয়া মরদ ফোয়া আছে দে ইবা লেদা। আঁত্তু হনো সম্পত্তি নাই। আঁই এই গাই গরুর বাইচ্চা হারুল গরু ইবা অনর জিম্মেদারি ছাড়ি দিলাম। তাওয়াক্কুল আলাল্লাহ। আঁই অনর তাওয়াক্কুল গরি, অনর জিম্মাত আঁই গাই গরুর ছা ইবারে দি ফেলাইলাম। যেঁত্তে প্রয়োজন অয়, হঁত্তে প্রয়োজন অইবো অনে জানন। আঁই দুনিয়াত ন থাইক্যুম। আঁর ফোয়া ততদিনে ডঁর অইবো। অইলে এই ছাউয়া অনে বাঘত্তুন, সিংহত্তুন, মাইনষত্তুন আঁর গরুগুয়ারে বাঁচাই রাইবান, আঁই অনর জিম্মাদারি দিলাম। ইবা যে সময় ডঁর অইবো, এ সময় আঁর ফোয়ায় ফায় ফান অনে ব্যবস্থা গরি দিবান, আঁই অনর হাঁছে ইয়ান মুনাজাত গরির। এন হই গরু ইবা জঙ্গলত এরি দিয়ে। বউ জানে। ফোয়া আস্তে আস্তে ডঁর অইয়ে। ফোয়া নেককার, বাফর নান নেককার অইয়ে। দিনর বেলা লাহরি হাইট্টো যায় বাগানত, আনিয়েরে বাজারত বেচে। যা টিঁয়া ফায়, ইবারে তিন ভাগ গরে। এক ভাগ ঘরর হানার লাই রাহে, এক ভাগ সদকা গরে। ইন বেগ্গিন তালিম দেদ্দে ইয়া আল্লায়। ইন গাই গরুর হতা হদ্দে ন। এক ভাগ মাইয়াফোয়াল্লা হানা কিনি আনে, তরকারি, মরকারি, মাছ গোস্ত কিনি আনে। আর এক ভাগ সদকা গরে। আর বাকি টিঁয়াউন মার আতত দে। এহন তো বিয়া গরিলে মারে ন চিনে, বউরে চিনে দে। জমানা হারাফ অই গিয়ে দে। আঁর মসজিদর সাবেক সভাপতি হদে হুজুর, উমরা গইত্তে গিয়ে। হদে হুজুর, আঁর মাইয়াফোয়া, আঁত্তু দুয়া মরদ ফোয়া, মাইয়াফোয়া দুয়া। মরদ ফোয়া অলে 3 কোটি টিঁয়া গরি সম্পত্তি ফাইয়ে। হদে তারফর আঁর মনর দুঃখ, আঁই ভাগ গরি দি ফেলাই বেগ্গিন। হদে ফোয়া এহন বউ আনি, বউর হতা ধরি চলের দে, আঁর হাঁদের। ইবা আমেরিকা আছিল, দক্ষিণ আফ্রিকা আছিল, উমরা গইত্তো গিয়ে। উমরা গইত্তো গিয়ে। তই আনিয়েরে মারে দিতো। রাইত এবং দিনরে তিন ভাগ গইত্তো। এক ভাগত এবাদত গইত্তো। 5 ওয়াক্ত ফরজ নমাজ ইবা ঠিক সময় ফরি, বাকি 24 ঘন্টারে নফল এবাদত গরিবল্লা তিন ভাগর এক ভাগ এবাদত গইত্তো। এক ভাগ উগ্গা সময় 24 ঘন্টার ভিতরে লাহরি হাইট্টো যাইতো, আর এক ভাগ মার খেদমত গইত্তো। মারে ফানি আনি দের, মারে ভাত রাঁধি দের, মারে তরকারি কুড়ি দের, ফোয়া বিয়ার উপযুক্ত অইয়ে, গইত্তো। একদিন মায়ে হদ্দে, "ও ফুত, আঁইও বুড়া অই যার গই, তোল্লাই উগ্গা বউ আনন দরহার। তো এক্কান ঘটনা আছে, ইয়ান তোরে হই। তোর বাফও খুব দিনদার মানুষ আছিল, আল্লাহর লয় তাল্লুক আছিল। তুই জঙ্গলত যা, ফত্তিন যিয়াত্তুন গাছ হাডস, ইয়াত্তুন আরেক্কানা ভিতরে যাবি, ডিপ ফরেস্টত যাবি, গভীর জঙ্গলত যাবি। যাইয়েরে রব্বে ইব্রাহিম, রব্বে ইসমাইল, রব্বে ইউসুফ এবং রব্বে সুলাইমান।" ইব্রাহিম আলাইহিস সালামর খোদা, ইউসুফ আলাইহিস সালামর খোদা, ইসমাইল আলাইহিস সালামর খোদা, ইসহাক আলাইহিস সালামর খোদার নাম ধরি ফাআরত যাইয়েরে ডাক মারিবা। গাভি হডে, বকরাতুন হডে, এন হই ডাক মারিবা। তুঁই যিয়ত্তুন ডাক মারিগিয়ো, ইবা যদি আশেপাশে ফাআরর এরে উরে তাহে, ইবা দুঁরি আইবো। ও গাই গরু আইয়্যো, এন হইলে ন আইবো। রব্বে ইসমাইল, ইসমাইলর রবর ওয়াসেতা দি হইদ্দে। রব্বে ইসমাইল, ইসমাইলর খোদার নাম ধরি হইদ্দে, গাই গরু হন্নত আছে আইয়্যো। তই ইবা গভীর জঙ্গলর ভিতর যখন ডাক মারিগিয়ে, সাথে সোনালি রঙর উগ্গা গাই গরু সামনে আইস্যে। ইবা মাথা এনগরি দিয়ে। গাই গরু বুঝের দে আঁরে মানুষ ইবা ডাক দে। দেইক্কো নি কোরআন শরীফর তফসির। ইতালা বকারাতুন হঅ। গাই গরু। গরু ধরি, হৃষ্টপুষ্ট, সোনালি রং। এবার নাদুস নুদুস লইয়েরে লই আইস্যে। মারে আইয়েরে হদ্দে, "ও মা, গরু ফাইয়্যি তো। গরু ফাইয়্যি।" হদ্দে, "আলহামদুলিল্লাহ, তোঁয়ার বাফে আঁরে হই গিয়ে। আঁই আল্লারে উগ্গা গরু জিম্মাদারি দিয়ি।" আল্লাত্তুন চাইর নে কিছু আঁরা? আঁরা তো আল্লাত্তুন ন চাই। আল্লাত্তুন চাইলে আল্লায় অনরে কেনে দে? বেহুঁশ অই যাইবান গই, বেকরার অই যাইবান গই, দিবো দে এইল্লা। আঁরা আল্লাত্তুন ন চাইদ্দে। চোগর ফানি ফেলাই চা ফরিবো। আল্লায় অনর চোগর ফানিরে নষ্ট ন গরিবো। قطرة دم من خشية الله। অনর দোয়া কবুল গরিবো আজ এই শুক্রবার। তো গরুয়া দুই দি আই, ফাআরত থাইক্কে দে গরু, ইবা এক্কানা ভালা মতো দুই দি আই, ফরিষ্কার গরি, হালিয়া বাজারত ন। তো বাজারত নেইবার সন মায়ে হদ্দে ফোয়ারে, ইবার দাম দিবা দে 3 টিঁয়া, তিন্ন সোনার টিঁয়া, 3 دينار। 3 টিঁয়া, উগ্গা সোনার টিঁয়ার দাম 1 লাখ টিঁয়া, 3 টিঁয়া মানে 3 লাখ টিঁয়া। 3 লাখ টিঁয়া দাম দিলাম, হনিক্কা যদি কিনিবাল্লাই রাজি অয়, বাজার আঁর ঘর হাঁছে বেশি দূরে নয়, ওই ইয়ত বাজার, ইয়ত ঘর। তুঁই গরু ইয়ত বাঁধি রাইয়েরে আঁত্তুন ফুছার লইবা। 3 টিঁয়া দি, তিন্ন সোনার টিঁয়া দি কেউ কিনিবাল্লাই রাজি অইলে, তুঁই আঁত্তুন আইয়েরে ফুছার লইবা। আঁর পারমিশন ছাড়া সেল ন গরিবা। কিন্তু আঁই দাম দিলাম 3 টিঁয়া, তিন্ন সোনার টিঁয়া। তো মাইনষে আইয়েরে ফুছার লর, হদ্দে বেশি সুন্দর গরু, এইল্লা অলিদ্দা রঙর গরু তো আঁরা আগে ন দেখি। বাজি, হদুন অইলে বেচিবা দে? ইবা হদ্দে 3 টিঁয়া। তিন্ন সোনার টিঁয়া, স্বর্ণ মুদ্রা। কে হদ্দে দাম বেশি অইবো। আর উগ্গো মানুষ আইস্যে, হদ্দে দাম হত? হদ্দে 3 দিনার, 3 টিঁয়া, তিন্ন সোনার টিঁয়া। হদ্দে আঁই কিন্নম। আঁই কিন্নম। হদ্দে অনে কিনিবেন? 3 টিঁয়ার উঅরে রাজি আছন? হদ্দে আঁর মাত্তু ফুছার লওয়া ফরিবো। হদ্দে না, তুই দাম দিয়ো দে মানে, হদ্দে দাম আঁর মায়ে হইয়্যে দে। দাম আঁই দিলাম 3 টিঁয়া। 3 টিঁয়া দি কেউ কিনিবেল্লা রাজি অইলে তুই আঁত্তু ফুছার লইতে আইবি। আঁই হইলে তুই সেল গরি ফারিবি। ইবা মার হতা মানের দে। আইস্যে দে ইবা মানুষ নয়, ইবা ফেরেশতা। ফরীক্ষা গরেদ্দে, বিররুল ওয়ালিদাইন, ইতাআতুল ওয়ালিদাইন, মা বাবার হতা মানের নি ফরীক্ষা গরেদ্দে। আমানতদারি আছে কিনা চাদ্দে। আইয়েরে মারে হদ্দে, অ মা, গাঁক উগ্গা ফাইয়্যি, ইবা 3 টিঁয়া দি কিনিবার লাই। ও, মানুষ ইবা হদ্দে, আইচ্ছা, আঁই তোঁয়ারে 6 টিঁয়া দিয়ুম। তুই মাত্তু ফুছার ন ল। তোঁয়ার মা 3 টিঁয়া দি বেচিতে হইয়্যে তো, তোঁয়ার মারে 3 টিঁয়া দিবা, আর 3 টিঁয়া তুই রাই দিবি। লোভ। ফইসার হাঁছে মানুষ ছিতে যায়গই, ছিতে যায়গই, ফইসা দেইলে। বুজুর্গি ন থাইবো, দাড়ি ঝরি যাইবোই। টিঁয়া। হদ্দে 6 টিঁয়া দিয়ুম, ছউগ্গা সোনার টিঁয়া দিয়ুম, তিন্ন তোঁয়ার মারে দিবা, তিন্ন তোঁয়ার, গরু দি ফেলো আঁরে। হদ্দে না, আঁর মাত্তু ফুছার লওয়া। যাইয়েরে মারে হইয়্যে, হদ্দে মানুষ উগ্গা থিয়াই থাইক্যে, ইবা 3 টিঁয়া দি রাজি অইয়্যে, হদ্দে তোঁয়ার মার লয় কিল্লা জুয়া গরো, আঁই তোঁয়ারে 6 টিঁয়া দি ফেলো, আর 3 টিঁয়া তুঁই রাই দিয়ো। মা হদ্দে ইবা মানুষ নয়। ইবা মলকুন, মলকুন মানে ফেরেশতা। তোঁয়ারে ফরীক্ষা গইত্তো আইস্যে দে। আমানতদারি আছে নি? নাকি লোভ আছে? ফইসা মারি দিবার লোভ আছে? ইবারে হঅ গই, আজিয়া আঁই গরু ন বেইচ্চুম। গরু লই আইয়্যে গই, লই আইস্যে। তইলে বুঝিলাম দে ইবা 6 টিঁয়া ফইয্যন্ত যাইবো। 6 লক্ষ টিঁয়া যাইবো। উগ্গা সোনার টিঁয়ার দাম 1 লাখ টিঁয়া। লই আইস্যে। এক সপ্তাহ বাদে আবার বাজারত লই গিয়ে। মাইনষে দাম দুম গরে, হদ্দে না, ওয়া, ইবা তো বেশি টিঁয়া চাই গিয়ে। বেশি টিঁয়া চাই গিয়ে। 6 লাখ টিঁয়া চাই গিয়ে। মানুষ ইবা আবার আইস্যে। আইয়েরে হদ্দে না, আইস্যে। তো হদুন অইলে দিবা দে? হদ্দে আঁর মায়ে তো হইয়্যে দে কি 6 লাখ অইলে বেচিবার লাই। তো আঁই তো 6 লাখ দিবার লাই রাজি আছি। হদ্দে আঁর মাত্তু ফুছার লওয়া ফরিবো। আঁর মা শর্ত দিয়ে, 6 লাখ টিঁয়া দাম দিবে, কিন্তু finally dispose of গরিবার সত, দি ফেলাইবার সত আঁত্তু ফুছার লইতে আইবে। মাত্তু ফুছার লইতে আইস্যে স্যার, হদ্দে থিয়ো। 12 টিঁয়া দিয়ুম। ইন তফসিরত লিখ্যে দে। এই কিতাব আনি দিয়ে। 12 টিঁয়া দিয়ুম। তোঁয়ার মার লয় এক্কানা দেহা ন গরো, 6 টিঁয়া তোঁয়ার মারে দিয়ো, 6 টিঁয়া তুঁই রাহো। ছউয়া সোনার টিঁয়া মানে 6 লাখ টিঁয়া। লোভত ফরের নি চাদ্দে। লোভত ফরের নি চাদ্দে। ইবা হদ্দে না, আঁর মার হতার বিরুদ্ধে যাই না, মার তো বাফও নাই। আঁর মায়ে আঁর ধন। ইন গরেদ্দে তো আঁর মায়ে আঁর লাই। না, তুঁই 12 টিঁয়া দিলেও আঁর মার হতা ছাড়া বেচি ন ফারিয়ুম। মারে ডাইক্যে। অ মা, মানুষ ইবা আবার আইস্যে। আইয়েরে হদ্দে কি 6 লাখ টিঁয়া দি কিনিবেল্লা রাজি অইয়্যে। হদ্দে তোঁয়ার মারে হোয়ানা ফরিবো, 12 টিঁয়া লও, দি ফেলো গরু, আঁই ন দি। হদ্দে ইবা মানুষ নয়, ফেরেশতা। ইবারে যাইয়েরে হঅ গই, আঁই গরু ন বেইচ্চুম। ইতারা তোঁয়াত্তে গরু অইবে। 40 বছর যাবত তোঁয়াত্তে গরু অইবে। তো গেইয়্যে, যাইয়েরে হদ্দে আঁর মা মানা গরি গিয়ে দে, আজিয়া গরু ন বেচিবো। তই ফেরেশতায় হদ্দে মাইনষর সুরত ধরি, তোঁয়ার মারে সালাম হইয়্যো, গরু ইবা ন বেচিতে হইয়্যো। গরু ইবারে হেফাজত গরি রাইবা। তোঁয়ারা যেডে থাকো, এডে হাঁসাহাঁসি গরি রাইবা। চুরি ন অয় ফান, ডাহাতি ন অয় ফান। মুসা আলাইহিস সালামে এক্কান বিচার গরের। এডে উগ্গা গরু লাগের। এডে উগ্গা মানুষ খুন অইয়্যে, গরু ইবা, ইবা। তোঁয়ার বাফে আল্লারে গছাই দিল দে গরু ইবা। তুঁই যেদুক্কুন দাম চাইবা, ইতারা এদুক্কুন দিতে বাইধ্য অইবো। আর নইলে দোনো ফারাত অইন ধরি যাইবো। মানুষ একজন মরি গেলে বিচার অইবো, আরো 50 জন মরি যাইবো। আস্তে গরি ঘরত যঅ গই, গরু বাঁধি রাখো গই। হবর অইবো, ইতারা গরু তোয়ার। মাঝখানে 40 বছর গিয়ে বলে হয়তো আল্লামা জামাখশরী। মুসা আলাইহিস সালাম বউত দিন হায়াত ফাইয়ে। তোয়াতে, তোয়াতে, তোয়াতে একটা ফারাত আইস্যে, ওয়া, অলিদ্দে আঙ্গর হনো গরু আছে না? হনো মিক্কা হতো, ইতারা তো আছে তো। বেক্কুন দৌড়ি গিয়ে হতো, অলিদ্দে আঙ্গর ফাই গিয়ে, অন যাইয়েরে সাদে, তাসুররুন নাজিরিন। কোরআন শরীফ যেল্লা হই দেখতে চোখ জুড়ে যার গই, এইল্লা গরু ইবা। বেগ্গুনে চাইরো ঠেং দি, মাথা দি, লেজ দি, আগাগোড়া বেগ্গো হলুদ দে। হলুদ রং, সোনালি রং। ইতাল্লাই ইবারে হদ্দে মাজহাবা। গরু, সোনালি রঙর গরুরে আরবিত হদ্দে মাজহাবা। সুনহেরি কালার, সুনহেরি রং। হদ্দে বাজি, আঁরাত্তে তো গরু লাগের। হদুনরে দিবা দে? মাইফোয়ায় ফরামর্শ গরি হইল দে, বাজি দরদাম নাই। এক ফাল্লাত গরু তুলিবা, এক ফাল্লাত সোনা তুলিবা। তই আঁরা দিয়ুম দে, এছাড়া আঁরাত্তে ফাটি ডর আছে। হদ্দে আঁরা এক্কান বিপদত ফরগি, হতা বেশ হই গেলে বিপদত ফরগি দে। এনে উগ্গা গাই গরু আনি জরাই দিলে হাম বউত আগে অই যাইতো অই। হদ্দে না, হম টম অইতো ন। ফুল ফুইসা হম লইতাম ন। ফাল্লাত তোলো গরু, ফাল্লাত সোনা দেও। এহন ইতারাত্তে তো ইবা লাগের। ইতারাত্তে লাগের ইবা। ইতারা ফারাত বনি ইসরাইল। বনি ইসরাইল তো শতান ফাটি, ওয়া ইয়াকতুলুনান নাবিয়্যিনা বিগাইরি হক। বহু পয়গম্বর তারা হাডি ফেলাই, মারি ফেলাই। ইউন এইল্লা শতান জাতি বনি ইসরাইল। বউত নবীরে মারি ফেলাই তারা। নবীরে আল্লার হতা হদ্দে, হদ্দে ধরি এক্কা জবাই গরি দে না, হতা ফুরাই যক গই। এ ফতিন আল্লাহ আল্লাহ গরের কিল্লাই? বেয়াদবি গরি, ইন কোরআন শরীফত আছে। ইতারা ফাল্লা মাল্লা আইন্নে, বেগ্গুনে সোনা তুইল্লে। সোনা তুলি, ইবা 2 মন 2.5 মন অইলে, ইন্দু 2 মন 2.5 মন সোনা দি। এত সোনা ফাআ যাইতো, ইয়ান সোনার দাম বাড়ি গিয়ে, এত সোনা সস্তা। তই হনো এন্দু যদি মুসলমান অয়, ইতে যদি আবার এন্দু অইতো চায়, তো বন অলে হদ্দে, ইন এনে তবা মবা গইল্লে অইতো নয়। সোনার উগ্গা গাই গরু বানা ফরিবো, ইতারে জিয়াতা মুখুদি গলায় ফাঁসা দি নিয়ালা ফরিবো। গাই গরু, সব জাগাত গাই গরু। গাই গরু ইবারে, এরপরে সোনা ব্রাহ্মণ অলর ভিতর ভাগ অইবো। তইলে এত্তে আঁরার বাংলাদেশত উগ্গা রাজার নাম আছিল জালালউদ্দিন, ইতে আগে আছিল দে যদু। এই বাংলার উগ্গা রাজার নাম আছিল দে যদু, ইতে পরে মুসলমান অইয়ে জালালউদ্দিন। ইতার বাফে ইতারে মুসলমান বানাইয়েরে দাগি গিয়ে। মুসলমান যখন গেইয়্যই, ইতে আবার ফাআরত্তু নেলিয়েরে, ইতারে আবার হিন্দু বানাই ফেলাইয়্যে। কিন্তু ইতে কলমার বরকতে মুসলমান রই গিয়্যই। এন বন অলরে ডাইয়েরে হদ্দে, ও আঁর ফোয়ারে তো আবার হিন্দু বানা ফরের। হদ্দে না, ইয়ান তো হাম কঠিন। ইতে তো জবন অই গিয়্যই, জবন। জবন মানে অমুসলিম, অহিন্দু। জবন। ইবা তো জবন অই গিয়্যই, কাফের অই গিয়্যই। ইসলাম ধর্ম গ্রহণ গরি তোঁয়ার ফোয়া তো কাফের অই গিয়্যই, অহিন্দু অই গিয়্যই, জবন, ম্লেচ্ছ, ম্লেচ্ছ। তই ইন উগ্গা গাই গরু বানা ফরিবো সোনার। মুখটু আ গরি থাকা ফান, তোঁয়ার ফোয়া গলি টের ফান, এত্ত দরজা বানা ফরিবো। উন্দে ফাঁসা দিয়ে খোলা রাখা ফরিবো। ইন্দে গলাই দিয়ে আঁরা মন্ত্র ফরিগি মন্দিরে এলে যাইবোই। গরু ইবা আঁরা ভাগ গরি লই ফেলাইবো। তই জালালউদ্দিন যদু অই গিয়্যই। বাফ যে সমত মারা গিয়্যে, ফোয়া হদ্দে, আঁই তো প্রথম দিনে তো জালালউদ্দিন। ইয়ান মুসলমানর দেশ, এই বাংলাতে, এই বাংলা। এত সোনা ফাআ যাইতো। ইতারা সোনা আনি, ইবা মাফি লই লই গিয়্যই। বাফ, মায়া, ফোয়া হদ্দে, অ ফুত, আঁরা তো বউত দিন ভাঙ্গা ঘরত আছিলাম। এহন এক্কানা ভালা মতে ঘর বাঁধি, উগ্গা ভালা মানষর মাইয়াফোয়া আনি, বউত দিন লাহরি হাইট্যস। বাকি যে জীবনান আছে, ইয়ান আঁরা এক্কানা সুন্দর গরি হাডাই। তারফরে সোনা ইন কিছু বেচি। 2 মন 2.5 মন সোনা ইন বেচিলে বেচা শেষ অর না। ঘর বানতে হ টিঁয়া, বউ আনতে হ টিঁয়া। আল্লায় তাওয়াক্কুল গরি গিয়ে দে, আল্লারে জিম্মাদারি দি গিয়ে দে। দেইক্কো নি? আল্লারে জিম্মাদারি দি গিয়ে দে, আল্লাহ জিম্মাদারি পালন গরি গিয়ে। সততা রক্ষা গরি গিয়ে দে। উইবার হতার উঅর 6 টিঁয়া, 12 টিঁয়া, সদর বাজার ন গরে দে। আল্লাহ তোরে আঁরাই মন দিয়ুম, কি 6 টিঁয়া, 12 টিঁয়া হস। গরু ইবা লইয়েরে মুসা আলাইহিস সালামরে লগি হদে ইবারে। ইবা তো জবাই গরো। জবাই গরি ইবা তোরা টুরা লো। এহন বড় বড় মুফাসসির অইলদে কাতাদা, ইকরামা, ইবনে আব্বাস, ইতারা অইলদে কোরআন শরীফর ফইল্লা জমানার মুফাসসির। এরফরে মুফাসসির আস্তে আস্তে আল্লামা মুফতি শফি সাব ফইয্যন্ত আইস্যে। আঁরার বুখারী সাব হুজুর ফইয্যন্ত আইস্যে, মুফাসসিরে কোরআন হাবিবুল্লাহ মেজবাহ ফইয্যন্ত আইস্যে। গরুর হন টুরা লই মারিবে? কাতাদায় হদ্দে জিব্বা ল, জিব্বা যেহেতু হতা হইবো, হতা হইবো। গরু জবাই গরি মাথা উয়া খুলি জিব্বা দি মারিবে। আর কেউ হদ্দে রানত্তুন মারো। আর কেউ হদ্দে যেহন, আল্লায় তো ন হদ্দে জিব্বাত্তুন মারিবার লাই। যেহন এক্কান অংশত্তুন মারো। তো রানত্তুন গোস্ত এক্কান লই, 40 বছর আগে মরি গিয়ে যে। ইবা ফঁচি ন যায়গই। ফঁচি ন যার। ইবারে এনগরি বাইগ্যা দিয়ে মাত্তর ইবা লেডাত্তুন উডিয়েরে বইস্যে। চোখ টোখ মুছের। মুসা আলাইহিস সালামে হদ্দে, অ বাজান, অনরে জোয়ারাই দিয়ে দে হনে? হদ্দে আঁর ভাইফুতে। আঁর ভাইফুতে মারিয়ে দে আঁরে। এন হইলে গিয়ে। আগর মতো মউত গিয়ে। ইবারে তারা দফন গরি ফেলাইয়ে। দফন গরি ফেলাইয়ে। তই ফরে ইতার বিচার অইয়ে। ইতারে ফাঁসি দিয়ে। সম্পত্তি ফাইবো তো দূরর হতা, ইতার জান উদ্দা গিয়ে। দুনিয়ার যারা লোভ গরিবো, তারা ধরা হাইবো, ধরা হাইবো। রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম একদিন উগ্গা মাইনষে আল্লার রসুলরে উফহার গরি, আঁরার মাইনষে উফহার ন গরের না, হত উফহার গরের। তই এইল্লা উগ্গা মাইনষে উফহার গরি। হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, তুঁই হনদিন মদিনা আইলে আঁর লগে দেহা গরিবা, আঁই তোঁয়ারে এক্কান উফহার গরি দিম, উফহার গরি দিম। তই গজওয়ায়ে হুনাইন, কোরআন শরীফত আছে, হুনাইনর যুদ্ধ। ইন রিয়াদ, তাইফ যাতে ফথত ফরে হুনাইন। সাকিফ, বনু সাকিফ। ইন তাইফর এডে। 100 কিলোমিটার, মক্কা শরীফত্তুন 100 কিলোমিটার অইলদে তাইফ। বউত বার গেই আঁই। হযরত ইবনে আব্বাসর কবর জিয়ারত গরি, আব্দুল্লাহ ইবনে আব্বাসর কবর জিয়ারত গরি। বউত বার গেই। গতবার গেলাম দে, চরমোনাইর পীর সাবর সারি দলে, আঁই যাইয়ুম দে ইয়ান জাইন্নি। হদ্দে অনত্তু আঁরার এডে আনি হানা হা ফরিবো, আঁই তো কাফেলার উঁয়ারা আছি। আঁই কাফেলাত্তু 14 দিন বাদে আলাদা অইয়ি। 14 দিন কাফেলার উঁয়ারা আছিলাম। 26-27 দিন আছিলাম কাফেলাত্তুন, এরফর আই গেই। এরফর আঁই রিয়াদ গেই, আঁর ভাই অল আছে ইক্কা গেই। তো আঁই তো শুধু ভলভো গাড়িত গরি। এডে আঁরা প্রায় 35-36 জন আছি। অনরার এডে আঁই গাড়ি আবার থাইত ফারিয়ুম না। তইলে হদ্দে অনরা বেগ্গুনরে আঁরা নাস্তা গরাইয়ুম। তো মোবাইলে যোগাযোগ আছে। আঁরা যে মাত্র মসজিদ আব্বাসত গেই, ইতারা প্রাইভেট কার দুইয়ান লইয়েরে আইস্যে। আঁই আবার যিবা টুরিস্ট, যিবা হেড আছিল, রিক্রুট এজেন্সির, ইবারে হইলাম দে, বেগ্গুনর নাস্তা ইতারা গাড়িত গরি আইন্নি। ইন তুলিয়েরে বিতরণ আঁরা গইল্লাম প্রাইভেট কারত, ভলভো গাড়িত, আর তারা প্রাইভেট কারত তুলিয়ে। ড্রাইভারে তো বেগ্গিন ন চিনে, ইবা আঁরারে লই যাইয়েরে, যে বুড়িয়ে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আঁড়িবার ফথত কেঁডা দিতো, ইবার ঘরত লই গিয়ে। হদ্দে ইয়ান বুড়ির ঘর। বুড়ি আবার ডঁর মাইনষর মাইয়াফোয়া। ইবার বড় বাড়ি লই গিয়ে। ইন আঁই জীবনত আগে হনোদিন ন দেখি। ইতারা চিনে দে তাইফ তাই দে। তারফরে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যিয়ত ফাত্তর মাইরগি, ইয়ান লই গিয়ে, আঙ্গুর বাগানত যিয়ত রক্ত মুইস্যে, ইয়ান লই গিয়ে। তারফরে আঁরারে বাড়া টাড়া দি, আইবার ফথত তারা ইক্কা যাইবোই, আঁরা সাইলে কবির দিয়েরে মক্কা আইস্যুম। আঁরা বেগ্গুনর হানা ফিনা, ফানি টানি বেগ্গুন ইতারা দি, ভিতরে বেশি খুশি অইয়্যে, দোয়া গরি। মহব্বতে আর কি। সম্মানিত হাজেরিন, এই হুনাইনর যুদ্ধত বনু হাওয়াজেনর গনিমত যহন আল্লার রসুলে বিতরণ গরের, মানুষ উগ্গা থিয়াইয়েরে হদ্দে, ইয়া রাসূলুল্লাহ, আঁর এক্কান হক রই গিয়্যই, হক। হদ্দে আঁই তোঁয়ারে চিন্নি তো। হদ্দে হাঁসা আইয়্যো। অয়, তুঁই আঁর এক্কান উফকার গরি গিয়্যো, আঁত্তু মনত আছে। আঁই তোঁয়ারে মনত রাক্কি। তো ঠিক আছে, দুইয়ান শর্ত। তুঁই আঁর ফোঁয়ারে জন্নতত থাইবা। এক্কান শর্ত। 2 নম্বর শর্ত, আঁই তোঁয়ারে 40 ছঅল দিয়ুম। এনে গজওয়াত হুনাইনত আছে। হন্নান লইবা? হদ্দে আঁই ছঅল লইয়ুম। দেইক্কো নি? জন্নত ন লর। 40 ছঅল লদ্দে। তো হুজুরে হদ্দে, ইবারে 40 ছঅল দঅ। বেশি গনিমতর মাল ফাইয়্যে। দিয়ে। হদ্দে ইক্কা আইয়্যো। হদ্দে মুসা আলাইহিস সালামর জমানাত বনি ইসরাইলর উগ্গা মাইয়াফোয়ার বুদ্ধি তো তত্তু নাই। তুই ছঅল কেনে ললি? পয়গম্বর ফোঁয়ারে জন্নত কেনে ন ললি? মুসা আলাইহিস সালামে একদিন উগ্গা মাইয়াফোয়াত্তু ফুছার লদ্দে, ইউসুফ আলাইহিস সালামর কবর হডে? মাইয়াফোয়া হদ্দে আঁই ন হইয়ুম, আঁই জানি। কে ন জানে? আঁই জানি। আঁই দেহাই ন দিয়ুম। তো মুসা আলাইহিস সালামে হদ্দে হনো শর্ত আছে না? কেন গইল্লে তুঁই কবরগান দেহাই দিবা হঅ না। মুসা আলাইহিস সালামে হদ্দে তোঁয়ারে 40 ছঅল দিয়ুম। উগ্গা ছঅলর দাম 20,000 টিঁয়া। ডঁর ছঅল। 40 ছঅল দিয়ুম। হদ্দে না। 40 ছঅল ন অইবো। হদ্দে আরো বেশি দেওয়া ফরিবো দে না, হদ্দে না। অনে আঁরে জন্নত নিবান বুলি হন, তো দেহাই দিয়ুম দে। মাইয়াফোয়া ইবা, অনে জন্নতে যাইবার সত আঁরো দলে যাইবান। ইয়ান অনর লয় আঁর ওয়াদা। তো মুসা আলাইহিস সালাম মাইয়াফোয়া ইবার লয় ওয়াদা গরি গিয়ে, আঁই জন্নতে যাইবার সত আল্লারে হইয়েরে তোঁয়ারে উদ্দা নিয়ুম। তো আল্লার রসুলে হদ্দে, বনি ইসরাইলর মুসা আলাইহিস সালামর লয় মাইয়াফোয়া যিবার লয় হতা অইয়্যে, তত্তু তো ইবার বুদ্ধিও নাই। তুই কেনে ছঅল ললি? দুনিয়া দুনিয়া গরি মানুষ ফঅল অই যার গই, আখেরাত শেষ অই যার গই। বাদশা হারুনুর রশিদ, আব্বাসী খলিফা, 45 বছরত মরি গিয়ই। ফইসা বেশি আছে, রাজা ডঁর বুলি কি অয়াত বারের না? আল্লাহ যেদ্দুর বাঁধি দিয়ে এদ্দুর। আল্লাহ যেদ্দুর বাঁধি দিয়ে। إذا جاء أجلهم لا يستأخرون ساعة ولا يستقدمون. একদিন ন বাড়িবো, একদিন ন হমাইবো। নির্ধারিত টাইমে নিবোই। বাদশা হারুনুর রশিদ রাশিয়াত্তু ধরি মরক্কো ফইয্যন্ত 18 দেশর প্রেসিডেন্ট, 45 বছর বয়সত মরি গিয়ে। বাগদাদত মরি ন ফারে, বাপ-দাদার কবরস্থানত কবর দিত ন ফারে। তুস যারগই দে, এক যুদ্ধত যাদ্দে তুস নগরীত। তে বুঝিত ফারি গিয়ে দে আঁর শরীর খারাপ, আঁই বাঁইচতাম ন, হদ্দে আঁর লাই কবর কুরো। কবর কুরি গিয়ে। ইয়াঁ যাইয়েরে মরার উঅরে বইস্যে। কবর কুরদ্দে সার। বড় আবেদ, জাহেদ, নেককার, পরহেজগার। ফত্যি বছর হজ গইত্তো। যে বছর যাই ন ফাইত্তো, 300 জন নিজর ফইসা দি হজ গরাইতো। 45 বছর বয়সত মরি যার গই দে। কবর যহন কুরা অইয়্যে হাঁদের, কবরর ভুতর নামিয়েরে হতন শুই থাইক্যে। হদ্দে না, আঁই তো আর লইত্তাম ন, ফেডত সমস্যা আছিল, প্রস্রাব। এত্তর কিতাব লেইক্কে দে, হারুনুর রশিদ, ডক্টর আলী সাল্লাবি, এত্তর। এডে তে মারা গিয়ে হারুনুর রশিদ। হারুনুর রশিদর জমানাত তে বিবি বড় নেককার আছিল, জোবাইদা। এক্কান হাল গরি দিয়ে। ভিতরত্তুন ফানি আনি মক্কা শরীফ পর্যন্ত ফার হাডি 10 লক্ষ সোনার টিঁয়া হরচ গরি আজি সাব অলে উজু বানাইতারে ফান, গোসল গইত্তারে গরি, ইয়ার নাম নাহরে জোবাইদা। মা ভালা, ফোয়ার নাম অইলদে আমিন। ইবা অইলদে মদখোর। ইন দুনিয়া এইল্লা। মা এইল্লা পরহেজগার মাইয়াফোয়া। বাপ বাদশা, ফোয়া মদখোর। ইবার নাম আমিন। আরেক মার ফোয়ার নাম মামুন। ইবার মা আরবি নয়, ইবা তো আরবি। ইবা সঁতো বইন। জোবাইদা সঁতো বইনরে বিয়া গরি দে হারুনুর রশিদ। উগ্গা বার্মাকি পরিবার আছিল, ইবা ইরানিয়ান। এক্কানা শিয়ার ইক্কা মায়েল বার্মাকি, খালেদ বার্মাকি, ইয়াহিয়া বার্মাকি, জাফর বার্মাকি, ইতারা 17 বছর বাদশাহ হারুনুর রশিদর খেদমত গরি গিয়ে, এই বাগদাদরে আব্বাসীয় খেলাফতরে আসমানত তুইল্যে জ্ঞান, বিজ্ঞান, উন্নতি, রাস্তাঘাট গরি। জাফর বর্মকি, বাদশাহ হারুনুর রশিদর জমানাত, ইয়ার আগর জমানাত ইতারার বাপদাদা আছিল, বর্মকি পরিবার, প্রধানমন্ত্রী আছিল জাফর ইবনে ইয়াহইয়া বর্মকি। ইন কিতাবত আছে, আল কামেল ফিত তারিখ ইবনে আসির আছে, আল বিদায়া ওয়ান নেহায়াত আছে। প্রধানমন্ত্রী, বাদশায় বেশি পছন্দ গইত্তো, তার দেমাগ বেশি উন্নত, বেশি চালাক চতুর, বুদ্ধি। ইবার প্রধানমন্ত্রী অই গিয়ে। ইবা সুযোগ ফাই, যিয়ন মাইনষে জাগা বেচের, ইয়ন জাগা কিনে। বাগদাদ তো এনে সুন্দর জাগা। বাগদাদ তো আল্লাহর ওলি অলর দেশ। বেগ্গুনর এডে ইমাম আজম আবু হানিফা, ইমাম আহমদ ইবনে হাম্বল, সিরি সকতি, জুনাইদ বাগদাদি, আবু বকর শিবলি, মারুফ করখি, ইব্রাহিম নখই, হযরত বড়পীর সাব, বিশর হাফি, নাই না, হন নাই বাগদাদর মেডির তলে। এডে বেগ্গুন ফুলর বাগান। তো ফুলর বাগান ইয়ানত গেলে বাদশা যদি যাদ্দো ঘোড়া লই, ও বেশি সুন্দর বাগান না? হদ্দে ওডা হদ্দে জাফর ইবনে ইয়াহইয়া বর্মাকির বাগান আছে তো। মানে যিয়ত এক্কান সুন্দর জাগা ফাইয়্যে, ইয়া জাফরে জাগা কিনি, প্রাইম মিনিস্টার। বাদশায় চিন্তা গরের দে তুঁই আঁর দেশর মন্ত্রী, তোঁয়াত্তু এব্বারে দুনিয়া বেগ্গিন কিনা ফরের না। মাইনষে ঘুম যাইতে জাগা হদ্দুর, এক্কান শহীদ মানুষ ঘুম যাইতে না। এত্তর এক্কান জাগা যদি আঁই অনে ঘুম যাই, এদ্দুর জাগা লাগদ্দে নাই, উগ্গা মানুষ ঘুম যাইবার লাই। হদিন জাগা লাগে। এক, বাদশা অল বড় বুর্দবার, হালিম, এনে গরম নয়, ইন বউত দিন হজম গরি গরম অদে। আঁরা এত বড় দেশ কেনে চালা? এ মাথা অইতে ও মাথা এক। ইরাকত দুইয়ান দরিয়া আছে, এক্কান নাম দিজলা, আর এক্কান নাম ফোরাত। দিজলারে হদ্দে টাইগ্রিস ইংরেজিত, ফোরাতরে হদ্দে ইউফ্রেটিস। ইউফ্রেটিস এক্কান ফসিম মিক্কা। টাইগ্রিস নদীর কিনারত কুটি টিঁয়া হরচ গরি প্রধানমন্ত্রী জাফর ইবনে ইয়াহইয়া বার্মাকি এক্কান রাজপ্রাসাদ বাইন্দে, একবারে মরমর পাথর দি। হনদিন গলিলে সাঁত অইবো, ভালা অইবো, ইয়ান জ্যোতিষী যারা গ্রহ নক্ষত্র গনে, হিন্দু অলর বিয়া যে হনো দিন অই ন ফারে, লগ্ন লইয়েরে অওয়া ফরে। এদিন চট্টগ্রাম শহরত ক্লাব বেগ্গিনর দাম চাইর গুণ। ইবা অইলদে লগ্ন। লগ্ন ফরিলে আঁরার তারিখ ফিছাই দিয়া ফরিবো। লগ্ন ফরে। দুই দিন লগ্ন ফরি গিয়ে। যিয়ান 50,000 টিঁয়া, 1 লাখ টিঁয়া ভাড়া, ইয়ান 3 লাখর হম ন দের, উতাত্তে লগ্ন বুতর বউ আনা ফরে। আর তো 3 লাখ অইলে 3 লাখ দে। এদিনে ফোয়া গুরু বলে বউ আন্নি দে, যাই মাত্র উতারা তোয়াদ্দে, হদ্দে অনারা হিন্দু না? গেইয়্যে দে মানুষ ইতারা। হদ্দে ইয়ান কা হইলে? হদ্দে না, আঁরা হিন্দুর সারা ন দিন। এই দুই দিন লগ্ন চলের। অনারা বিয়ার তারিখ, আঁরা আবার বিয়ার তারিখ ফিছাই দিলাম। লগ্ন ফরি গিয়ে দে। ইন ইতারা গনি চায় বন অলে। ইনরে হদ্দে নুজুমি। নুজুমি। নজম মানে তারা। যারা তারা গনে। অমাবস্যা হঁত্তে অয়, ভাড়া হঁত্তে অয়, ইন হইত্তারে, হো হালিয়া 10টা বাজে জোয়ার আইবো দে। ইন হইত্তারে মাইনষে। ইবা উগ্গা বিষয় ফন, জ্যোতির্বিদ্যা, অ্যাস্ট্রোনমি। তো প্রধানমন্ত্রী জাফর ইবনে ইয়াহইয়া বার্মাকি বড় বড় জ্যোতির্বিজ্ঞানী অলরে ডাইক্কে হদ্দে, তোঁয়ারা এক্কানা গনি চঅ চাই। সূর্য হডে থাইবো, চান হডে থাইবো, আঁই হতনত গলিলে আঁর ঘরত বেশি দিন থাইত ফারিয়ুম। ইতারা বেগ্গিন গনি টনি অঙ্ক টঙ্ক গরিয়েরে দেহের দে, হদ্দে না, রাইতর 1টা বাজে যা ফরিবো। ফইল্যা অনে গেলে অইবো, একজন ঢুকিল ফইল্যা, তইলে সাঁত অই যাইবোই। এরফর অনর বউ যাইতে যাইতে ঢুকিত গই ফারিবো। ফইল্যা বাজে যা ফরিবো। তইলে 1টা বাজেতে আঁডি আঁডি আইয়ের। রাস্তাঘাট, বাগদাদর রাস্তাঘাট ঠান্ডা অই গিয়ই। মানুষ টানুষ, 12টা 1টা বাজে, মানুষ নাই। রাস্তার কিনারে উগ্গা, হ্যাঁ? 8টা আজান না? উগ্গা পাগল বই থাইক্কে। ইতারারে দেইয়েরে হদ্দে, "تدبر النجوم ولست تدري، رب النجم يفعل ما يشاء." উগ্গা ফঅল রাস্তার কিনারে বই থাইক্কে দে ইবা, হদ্দে হস ঠিক নাই। হদ্দে তারা গনিয়েরে যদ্দে, তুঁই ন জানো, লাস্তা তাদরি। তারা গনিয়েরে যদ্দে মানুষ চোয়া, তুঁই ন জানো, তারার মালিকে যিয়ান চায়, ইয়ান অইবো দে। তারার হনো ক্ষমতা নাই। রব্বুন নাজমি ইয়াফআলু মা ইয়াশা। এন হই মাত্র ইবা তো প্রধানমন্ত্রী, বার্মাকি পরিবারর। ইবা থিয়াই গিয়ে, হদ্দে থিয়ো চাই। ইবা কি হইলো দে? ডাইক্কে, তুঁই হন? হদ্দে আঁই রাস্তাত থাই দে। তোঁয়ার বাড়ি হডে? আঁর তো বাড়ি নাই। তো তুঁই হইলা দে ইবা আবার হঅ চাই। হদ্দে তাদবিরুন নুজুম ওয়া লাস্তা তাদরি। রব্বুন নাজমি ইয়াফআলু মা ইয়াশা। তারার মালিকে যিয়ান চায় ইয়ান অইবো দে। হদ্দে তুঁই ইয়ান কিল্লাই হইলা? হদ্দে আঁই ধ্যানত আছিলাম, আতিক্কা আঁর মুখদি বাইর গিয়ই, অনরও সামনে আই গিয়ই, কিল্লাই হইলাম ইয়ান তো আঁই ন জানি। তে জেবত্তুন বাইর গরি উগ্গা সোনার টিঁয়া দিয়ে, উগ্গা সোনার টিঁয়া দিয়ে। তে হদ্দে না, আঁই ঘরত ন যাইয়ুম। আঁই ঘরত ন যাইয়ুম, ন ঢুকিম। ইবা হতা যিয়ান হইলো, ইয়ানত এক্কান ইশারা আছে। ফেরত আই গিয়ে। এ বছরেই তেঁইরে হারুনুর রশিদে হল্লা হাডি ফেলাইয়ে। হল্লা হাডি ফেলাইয়ে। হল্লা হাডি ফেলাইয়ে। এবং লাশা এইল্লা হল বাঁধি, গাছর হল বাঁধি লটকাই রাইক্কে। ফুয়াই গিয়ই। একদিন বাদশা খোরাসান উজু যারগই দি, এনগরি চাইয়ে। হদ্দে লামাই আগুন ধরাই দিয়ো। লাশত আগুন ধরাই দিয়ো। আগুন ধরাই দিয়ো। এককালর প্রাইম মিনিস্টার এবং তেঁই জানিত ফারি গিয়ে যে বাদশায় তেঁইরে হাডি ফেলাইবো। তেঁইর সম্পত্তি বেগ্গিন ওয়াকফ গরি দি গিয়ই, গোলাম বেগ্গুন আজাদ গরি দি গিয়ই। হদ্দে না, আঁত্তু যাইবার টাইম অই গিয়ই। মসরুর নামে উগ্গা কবি আছিল। ইবা তেঁইরে ডাইয়েরে হদ্দে, তুঁই দে এদেশর প্রধানমন্ত্রী, মওত বেশি দূরে ন যাইয়ো, মওতে তোঁয়ারে তোয়ার। সকালে আইয়্যে নে বিকেলে আইয়্যে, এদ্দুর পার্থক্য। হদ্দে তুঁই কেনে জানিলে? হদ্দে বাদশা হারুনুর রশিদে কাবা শরীফ দোয়া গরেদ্দে আর হদ্দে, ও খোদা, জাফর ইবনে ইয়াহইয়া বার্মাকি ওয়াজিবুল কতল, আঁই অনর হাঁছে ইস্তেখারা গরিদ্দে। অনে সমাধান দঅন, আঁই ইয়ান হতে উন্নি, হদ্দে তইলে তো আঁরে মারি ফেলাইবো। বেগ্গিন দান গরি দি গিয়ই। এনে বাদশা লয় দেহা গইত্তো গেইয়ে মাত্তর, গাধা বাঁধে দে হদি রশি আছে। রশি দি তেঁইরে বাঁধি ফেলাইয়ে। বাদশারে হবর দিয়ে, হদ্দে মন্ত্রীরে, আঁরা গাধার রশি দি বান্ধি, হদ্দে হল্লা হাডি দিয়ো। হল্লা ইবা আঁর হাঁছে লই আইয়ো। লই আইস্যে। লাশ ফরি থাইক্কে। উগ্গা মাইয়াফুয়া আইয়েরে কবিতা ফরের, হাঁদি হাঁদি। বাদশা হারুনুর রশিদে হদ্দে, ও তুঁই হাঁদর কে? হদ্দে হাঁদিদ্দি, ইবা সাহেবুল জুদ ওয়াল কারাম। ইবা বেশি অন্তর ডঁর অলা মানুষ। ইবা আঁরে বছরে 1000 গো সোনার টিঁয়া দিতো, এক বছরে। আজ এত মানুষ মরি গেল গই, আঁই গরিব মাইনষরে চইন্না তো আর কিয়া নাই। বাদশা হারুনুর রশিদে হদ্দে, আঁই তোঁয়ারে 2000 গরি দিয়ুম, তুঁই আর ন হাঁদিবা। দেইক্কোনি দুনিয়া? হডে গেল গই বাদশাহী? এবং তে অর্ডার দিয়ে দে, মুহাম্মদ ইবনে ইয়াহইয়া বার্মাকি ছাড়া আর ইতারার গুষ্টির মানুষ বেগ্গুত্তু সম্পত্তি হারি লঅ। হারি লঅ। আল্লায় আঁরারে নেক আমল গরিবল্লা তৌফিক দঅক। ডঁর গরি হঅ, আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। উগ্গা দোয়া শিখাইয়্যে না, আঁর মুখে মুখে হন। রাদিতু বিল্লাহি রাব্বান, হঅ। রাদিতু বিল্লাহি রাব্বান। ওয়া বিল ইসলামি দীনান। ওয়া বিল ইসলামি দীনান। ওয়া বি মুহাম্মাদিন নাবিয়্যান। ইবা ফরিলে জন্নতত যাইতে আর দের নাই। আল্লায় আঁরারে তৌফিক দঅক। আমিন।